హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ రిషిస్ కిచెన్ అండ్ హెల్త్. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? వర్షాకాలం వచ్చేసింది, మండే ఎండల నుంచి విముక్తి లభించింది. బట్ వీటితో పాటు మనం సమ్మర్లో కొన్ని మిస్టేక్స్ చేస్తాం కదా, మన బొజ్జను చల్లబరుచుకోవడానికి వివిధ రకాల డ్రింకులు తాగుతుంటాం. ఆ ఎఫెక్ట్ అనేది వర్షాకాలంలో దగ్గు, జలుబు, గొంతు నొప్పి, తలనొప్పి వంటి సమస్యల్ని మనకి తీసుకొచ్చి పెడుతుంది. సో వీటి నుండి మనకి విముక్తి పొందాలంటే మనం ఈరోజు ఒక ఆయుర్వేదిక్ హోమ్ రెమెడీని ప్రిపేర్ చేసుకోబోతున్నామండి. అదేవిధంగా ఈరోజు మనం ఒక అద్భుతమైన ఔషధ మొక్క గురించి డిస్కస్ చేసుకోబోతున్నాము. దయచేసి స్కిప్ చేయకుండా చూడండి. ఈచ్ అండ్ ఎవ్రీథింగ్ చాలా బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేస్తాను. మరి ప్రాసెస్లోకి వెళ్ళిపోదామా? ముందుగా స్టవ్ వెలిగించుకొని ఒక ఇనుప కడాయి పెట్టుకొని దాంట్లోకి 15 నల్ల మిరియాలు తీసుకొని దోరగా వేయించుకోవాలి. ఇవి వేగాక 1 టీ స్పూన్ సోంపు, 1 టీ స్పూన్ వాము వేసుకొని ఒక 3 నిమిషాల పాటు వీటిని వేయించుకోవాలి. నల్ల మిరియాల్లో విటమిన్ సి కూడా లభిస్తుంది. అదేవిధంగా శ్వాసకోశ సంబంధిత వ్యాధులని నయం చేస్తుంది. సోంపులో మనకి కాల్షియం, మెగ్నీషియం, విటమిన్ ఏ అండ్ డి ఉంటాయి. ఇప్పుడు ఇవి చిటపటలాడుతున్నాయి కదా, ఫ్లేమ్ని టర్న్ ఆఫ్ చేసుకుని వీటిని ఒక ప్లేట్లోకి ఇలా వేసుకొని ఒక 2 నిమిషాల పాటు రెస్ట్ ఇవ్వాలి. ఇవి చల్లారిన తర్వాత ఒక రోడ్లోకి వీటిని తీసుకొని మెత్తని పౌడర్లా కాకుండా అలానే బరకగా కాకుండా మీడియంలో ఇలా కన్సిస్టెన్సీ అనేది ఈ విధంగా వచ్చేటట్లు మన పౌడర్ని గ్రైండ్ చేసుకోవాలండి. దీన్ని ఇప్పుడు పక్కన పెట్టుకొని ఒక బౌల్ తీసుకొని దాంట్లోకి ఒక 2 గ్లాసులు వాటర్ పోసుకోవాలండి. ఎక్కువ యాడ్ చేసుకోకూడదు. మనం తీసుకున్న మెజర్మెంట్కి కరెక్ట్ అనమాట అది. ఇప్పుడు స్టవ్ వెలిగించుకొని బౌల్ని స్టవ్ పైన పెట్టుకొని ఒక 2 నిమిషాల పాటు దీన్ని మరిగించుకోవాలి. ఇది మరిగిన తర్వాత మనం ముందుగా గ్రైండ్ చేసుకున్న మిరియాల పొడిని కూడా దీంట్లో వేసుకొని స్పూన్ తోటి మిక్స్ చేసుకోవాలి. వామును తీసుకోవడం వలన అజీర్తి సమస్యలు, పుల్లటి త్రేన్పులు ఇలాంటివి తగ్గుముఖం పడతాయండి. ఇవి మరిగిన తర్వాత తులసి ఆకులు తీసుకుంటున్నాను. ఇక్కడ నేను 15 తులసి ఆకులు తీసుకొని క్లీన్ చేసుకొని వేసుకుంటున్నాను. తులసి ఆకులను ప్రతిరోజు తీసుకుంటే జలుబు, గొంతు నొప్పి, నోటి దుర్వాసన, నోట్లు పొక్కులు లాంటి ఎన్నో సమస్యలు తగ్గుముఖం పడతాయండి. వీటిని మిక్స్ చేసుకొని మరొక 8 నిమిషాల పాటు బాగా మరగనివ్వాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ తాటి బెల్లం వేసుకోవాలి. తాటి బెల్లం తీసుకోవడం వల్ల క్యాన్సర్ నుండి మనం విముక్తి పొందవచ్చు. అదేవిధంగా మలబద్ధకాన్ని తొలగిస్తుంది, రక్తహీనత సమస్యను నివారిస్తుంది. దీన్ని మరొక 4 నిమిషాల పాటు మరిగించుకొని స్టవ్ ఆఫ్ చేసుకొని ఈ మిశ్రమాన్ని ఒక 2 నిమిషాల పాటు చల్లారనివ్వాలండి. చల్లారిన తర్వాత ఒక గ్లాస్ తీసుకొని ఫిల్టర్ చేసుకోవాలండి ఈ కషాయాన్ని. అంతేనండి, మనకి మిరియాల కషాయం రెడీ అయిపోతుంది. దీన్ని 3 రోజుల పాటు ఉదయం పూట, సాయంత్రం పూట తీసుకుంటే కఫ్, కోల్డ్ కన్ఫామ్గా తగ్గుతాయండి. ఇది ఫస్ట్ హోమ్ రెమెడీ అండి, ఇది పెద్దవారికి. ఇప్పుడు సెకండ్ ప్రాసెస్లో మనం చిన్నపిల్లల గురించి డిస్కస్ చేసుకోబోతున్నామండి. ఈ ఆకు వచ్చేసి మన అందరికీ తెలిసిన మొక్కేనండి. వామాకు లేకపోతే కర్పూరవల్లి అంటారు. ఇది మన ఇంట్లో అలంకరణ కోసం మనం పెంచుకుంటాం కదా. ఈరోజు ఈ అద్భుతమైన మొక్క గురించి మనం తెలుసుకోబోతున్నామండి. ముందుగా ఒక బౌల్ తీసుకొని దాంట్లోకి 1 గ్లాస్ వాటర్ పోసుకొని ఈ వామాకుల్ని వాటిలో వేసుకొని నీట్గా ఒక 2-3 టైమ్స్ క్లీన్ చేసుకోవాలండి. దీనికి డస్ట్ ఉంటుంది కదా, అది పోయేంత వరకు క్లీన్ చేసుకోవాలి. మనం ఫస్ట్ ప్రిపేర్ చేసుకున్న హోమ్ రెమెడీ చాలా ఘాటుగా ఉంటుంది కాబట్టి పిల్లలకి ఇస్తే వాళ్ళు తాగలేరండి. అందుకని చెప్పేసి ఈ హోమ్ రెమెడీ ట్రై చేస్తే మంచి బెనిఫిట్స్ ఉంటాయి. ఇక్కడ ఒక 3 లీవ్స్ని నేను పక్కన పెట్టుకుంటున్నాను, ఎందుకని తర్వాత చెప్తాను. ఇప్పుడు ఈ ఆకుల్లోకి కొంచెం వాటర్ యాడ్ చేసుకోవాలి, ఎక్కువ కాకుండా కొంచెం. స్టవ్ ఆన్ చేసుకొని ఈ బౌల్ స్టవ్ పైన పెట్టుకొని అడుగు అనేది అంటకుండా ఫ్లేమ్ని లో టు మీడియంలోకి అడ్జస్ట్ చేసుకుంటూ స్పూన్తో ఇలా స్మాష్ చేసుకుంటూ ఉడకనివ్వాలండి. మన వ్యూవర్స్ అందరికీ ఒక స్మాల్ రిక్వెస్ట్ అండి, మన ఛానల్ని చాలామంది సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ సపోర్ట్ మీ అండి. వామాకు కడుపులో నులి పురుగుల్ని, సూక్ష్మ క్రిముల్ని తొలగిస్తుంది. దగ్గులు, తుమ్ములు, వాత ప్రకృతి వల్ల కలిగే తలనొప్పి, అజీర్తి వంటి సమస్యల్ని తొలగిస్తుందండి. కొంతమందికి త్రేపులతో బాధపడుతుంటారు కదా, అలాంటి వారు ఒక 10 ml వామాకు రసం, ఒక 10 ml అల్లం రసం కలిపి తీసుకుంటే మంచి ఫలితం అనేది ఉంటుందండి. చూసారా, నీరు మొత్తం ఇనిగిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని దీన్ని పక్కన పెట్టుకొని కొంచెం చల్లారనివ్వాలి. చల్లారిన తర్వాత ఒక 1/2 టీ స్పూన్ తాటి బెల్లం వేసుకొని చేత్తోటి స్మాష్ చేసుకోవాలండి. అంతేగాని మిక్సీ పట్టుకోకూడదండి. ఎలక్ట్రానిక్స్ అస్సలు యూస్ చేయకూడదు. మనం న్యాచురల్ హోమ్ రెమెడీ కదా చేసుకుంటుంది, అది పసిపిల్లలకి చేసేటప్పుడు ఎలక్ట్రానిక్స్ మాత్రం అస్సలు యూస్ చేయకండి. ఇలా హ్యాండ్ తోటే మ్యాష్ చేసుకుంటూ జ్యూస్ వచ్చేంత వరకు మ్యాష్ చేసుకోవాలి. ఈ తాటి బెల్లం ఆకు మొత్తం మిక్స్ అయిపోయే విధంగా మిక్స్ చేసుకోవాలి. ఇప్పుడు రసం తీసుకోవాలండి. ఒక ఫిల్టర్ పెట్టుకొని ఈ రసాన్ని దాంట్లోకి ఫిల్టర్ చేసుకోవాలి. ఒక స్పూన్ తీసుకొని మధ్యలో ఈ ఆకు మధ్యలోకి ఇలా స్మాష్ చేస్తే జ్యూస్ అనేది ఈజీగా వస్తుంది అనమాట. ఇలా
వాళ్ళు చిన్నపిల్లలకి ఇచ్చేటప్పుడు. అంతేగాని ఆకులు అవన్నీ వేస్తే వాళ్ళు తాగడం చాలా కష్టంగా ఉంటుంది కదా. అందుకని చెప్పేసి ఇలా ఫిల్టర్ చేసుకొని ఆకుల్ని రిమూవ్ చేసుకొని డైలీ 2 టైమ్స్ వాళ్ళకి ఫీడ్ చేసామనుకోండి చాలా ఈజీగా ఉంటుంది. తాపించడానికి కూడా ప్రాసెస్ అనేది చాలా సులువుగా ఉంటుంది. ఈ సిరప్ని ఒక 3 రోజుల పాటు ఉదయం పూట సాయంత్రం పూట 2 పూట్ల ఆఫ్టర్ ఫుడ్ ఇస్తే కఫ్ కోల్డ్ అనేది ఈజీగా తగ్గిపోతుందండి. మళ్ళీ నెక్స్ట్ ప్రాసెస్కి వెళ్దాం. ఇందాక మనం ఒక 3-4 లీవ్స్ తీసుకున్నాం కదా, ఆ లీవ్స్ని ఇప్పుడు ఇలా ఒక హ్యాండ్లోకి తీసుకొని కొంచెం పించ్ ఆఫ్ సాల్ట్ అంటే కొంచెం చిటికెడు సాల్ట్ వేసుకొని ఈ ఆకుల్ని ఈ విధంగా మర్చుకోవాలండి. ఆకుని ఇలా మర్చుకున్న తర్వాత ఒక గిన్నె పెట్టుకోవాలండి. రెడీగా గిన్నె పెట్టుకొని ఈ ఆకుని మర్చుకున్న ఆకుని మనం 2 చేతుల మధ్యలోకి ఇలా ప్రెస్ చేసుకోవాలి. ఈ ఆకులో ఉన్న రసం మొత్తాన్ని ఇలా మధ్యలోకి ప్రెస్ చేసుకుంటూ రసాన్ని తీసుకోవాలి. ఈవెన్ నేను కూడా ట్రై చేశానండి. నా వాయిస్ గుర్తుపెట్టారా ఎలా ఉందో చూడండి. కోల్డ్ ఫీవర్ వచ్చేలాగా బాడీ మొత్తం పెయిన్స్ అట్లా వచ్చేసాయి అనమాట. అంటే వర్షాకాలం ఎంటర్ అయిపోయింది కదా, అందుకని చెప్పేసి మనకి ఇలాంటి ప్రాబ్లమ్స్ వస్తుంటాయి కాబట్టి మనం ఇమ్యూనిటీని పెంచుకోవాలి. అందుకని చెప్పేసి ఈ వీడియో చేయడం జరిగిందండి. సిరప్ రెడీ అయిపోయింది. మనకి ఒక బౌల్ తీసుకొని దాంట్లోకి ఈ సిరప్ని ఈ విధంగా పోసుకొని స్పూన్ తోటి 1 టీ స్పూన్ చిన్నపిల్లలకి ఫీడ్ చేయొచ్చండి, నో ప్రాబ్లం. అలా అని చెప్పేసి కళ్ళల్లో ముక్కుల్లో పడే విధంగా వాళ్ళకి ఫీడ్ చేయకూడదు. రోజుకి 2 పూట్ల ఇస్తే మంచి బెనిఫిట్స్ ఉంటాయి. అప్ టు 3 డేస్ వరకు ఇవ్వండి. డెఫినెట్గా కఫ్ కోల్డ్ అనేది తగ్గిపోతుంది. ఈ 2 హోమ్ రెమెడీస్లో మీరు ఏదైనా ట్రై చేయొచ్చండి. చిన్నపిల్లలకి మాత్రం చేదుగా ఉంటే వాళ్ళు తాగలేరు కాబట్టి ఇలా తాటి బెల్లం లేకపోతే సాల్ట్ వేసి ట్రై చేయొచ్చు. అంతేనండి. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.